రైతులకు ఎక్కువ తీసుకుంటున్నారు, 100 రూపాయలు తీసుకుంటున్నారు అనే దాని మీద మనం చెప్తున్నాం. ముఖ్యంగా ప్రతి 51 కేజీలు మనం ఖచ్చితంగా తీసుకోవాలి మార్కెట్ యాజ్ ఎ రూల్. ప్లస్ ఒక 200 గ్రాములు ఎందుకు ఎక్కువ తీసుకుంటామంటే సంచి ట్రాక్టర్లో నుంచి దిగాల, మళ్ళీ గోడౌన్ పోవాలా, మళ్ళీ లారీకి ఎత్తాలా, ఇవన్నీ దాంట్లో కొద్దిగా రాలిపోతాయి. ప్లస్ వే బ్రిడ్జికి ఒక 10 మంది రైతులు ఉంటాయి, 100 డిఫరెంట్ వస్తుంది. ఏదన్నా ఒక ఏ రైతు కాటాలు కట్ చేయాలో నాకు అర్థం కాదు. అందుకటి ఆ ప్లస్ 200 గ్రాములు అనేది రైతులకే ఒప్పించి తీసుకుంటున్నాం ఎక్కడ. ప్లస్ ఇంకోటి 40 రూపాయలు అనేది ట్రాన్స్పోర్ట్. ఇదే అసలైన విషయం. ఈయనే మనకు ముడిపడేది ట్రాన్స్పోర్టు. వాళ్ళ బంధువు, సమీప బంధువు ఎప్పుడు వాళ్ళ పక్కన ఉండేటోడే. ఇంత ముందు వేసుకున్నాడు, 5-6 కోట్ల బిల్లు దిగినాడు, బినామీ అయిపోయినాడు, అంటే బ్లాక్ లిస్ట్ అన్నాడు. ఇప్పుడు మళ్ళీ బినామీ తీసుకొచ్చినాడు. ఇక్కడ మనకాడగా సమస్య ఎక్కడ జిల్లాలో ఎక్కడ ఉన్నాయన ఆయనకు మొత్తం డబ్బులు ఆయన చేతుల్లోకి వాళ్ళ చేతుల్లోకి పోతున్నాయి. దానికి ముందు మీరు సమాధానం చెప్పాలన్నారు. ఏమైనది ఒక లారీ పెట్టావు, ఒక కథ పెట్టావు. పోయిన గతంలో మొక్కదోన లేదా అంటే మేము ఒక కంప్లైంట్ ఇచ్చినాం పైకి ప్రద్యుమ్న గారికి. ఇది పెనుకం కాదు, నేను తోలుతాను సార్, పెడతాను సార్ అన్నాడు. శనిగలు వచ్చేసి, ముఖ్యంగా శనిగలు వచ్చేసి 2 నెలలు ఇక్కడ గోడంలో మగ్గిపోయినాయి. దానికి నెలకు వస్తే వర్షాలు పడితే పురుగు వస్తుంది. మేము మాత్రం లేచి బట్టలు కప్పి మళ్ళీ పెద్ద ఆఫీసర్లతో ప్రైజ్ చేపిస్తే ఒకసారి లాగి పెడతాం. అది పోయినా మళ్ళీ జొన్నలు పెట్టాయంటే పెట్టాడు, ఎక్కడ పెట్టాడు. దానివల్ల మనం రైతే ఇట్లా ఇబ్బంది ఉందే అంటే, అన్న ఎందుకు మనకి ఇబ్బంది, ఇది మేమే ఇస్తాం, మీరే ఆడికి పోయి తోలుకపోయినట్టు. లేదన్నా మేమే ఇస్తాం ట్రాన్స్పోర్ట్ ఖర్చు ఏంటి అని చెప్పినాడు. అది ఆడికి తోలుతున్నాం ఎత్తి. అది సమస్య. ఆ ట్రాన్స్పోర్ట్ ఖర్చు కూడా వరికి ఇట్లా ఇబ్బంది ఏంటంటే మళ్ళీ వరి వచ్చింది కొత్తగా. ఎమ్మెల్యే గారి దృష్టికి తీసుకెళ్తే అన్న ఎందుకు ఇవన్నీ ట్రాన్స్పోర్ట్కు సంచి ఖరీదు ట్రాన్స్పోర్ట్ కూడా రైతు అకౌంట్లోనే ఇస్తున్నాడు వాళ్ళకు. ఇది కూడా ఇట్లా సమస్య వచ్చింది కాబట్టి ఆ 40 రూపాయలు రైతు అకౌంట్లోనే పడుతుంది. మాకైతే ఎవరి జోయిలోకి పోతుంది డబ్బులు. పోయేదల్లా మీ బంధువు మీకే పోతుంది. అది నువ్వే చెప్పాలి సమాధానం, నీ పక్కన పెట్టుకునేవాడిని. ముఖ్యంగా బినామీ కాంట్రాక్టర్ చేస్తున్నాడు. లాస్ట్ టైం చేసింటి ఇట్లే అవినీతి చేసింటే బ్లాక్ లిస్ట్లోకి వెళ్ళిపోయినాడు. 551 కేజీ ఖచ్చితంగా పట్టాలి, అది రూల్. మళ్ళీ ఇంకోటి అక్కడ నుంచి పైనుంచి వస్తుంది అన్నారు హమాలి ఛార్జెస్, అది ఎక్కడ రావు. ఇది ఒకటి కాలం మాకు గైడ్ లైన్స్ ప్రకారం. దీన్ని కూడా ఒకసారి కాలం సరిపిస్తా. కొనుగోలు కేంద్రాల్లో కొనుగోలు చేసిన మొక్కజొన్న, సజ్జ, జొన్నలకు సమయంలో అయిన హమాలీ ఖర్చులు, తూకం వేయటకు, కుట్లు, సెట్టింగ్ వేయటకు మరియు లారీలలో లోడింగ్ వరకు అయిన ఖర్చు రైతులే భరించవలను. ఏపీ మార్కెట్ వారి నుండి ఎలాంటి మొత్తం చెల్లించబడదు. ఇది నువ్వు తెలుసుకొని మాట్లాడు ఫస్ట్ ఏదన్నంటే.